చాలామంది పేరెంట్స్ వాళ్ళ పిల్లలకి పదే పదే దగ్గు వస్తుందండి. అసలు మాకు కన్‌ఫ్యూజింగ్‌గా ఉంది. ఎప్పుడు నిజంగా డాక్టర్ దగ్గరికి వెళ్ళాలి? ఎప్పుడు భయపడాలి? లేదా ఎప్పుడు మందు వాడాలి అని. జనరల్‌గా ఈ సీజన్‌లో పిల్లలందరికీ కూడాను జలుబు, దగ్గులు రావడం సహజమే. జ్వరం లేనట్టయితే లేదా కొంచెం జస్ట్ మైల్డ్ జ్వరం ఉండి పిల్లలు బాగానే ఆడుకుంటున్నారన్నట్టయితే మొదటి 2 రోజులు వెయిట్ చేయొచ్చు మీరు. ఈ 2 రోజుల తర్వాత తగ్గకపోతే లేదా జ్వరం బాగా ఉన్నా కూడాను, లేకపోతే జ్వరంతో పాటు ఆయాసం కూడా ఉన్నట్లయితే, అంటే ఈ దగ్గుతో పాటు జ్వరము, ఆయాసము, లేతే ఏమి తీసుకోకుండా ఏం తిన్నా కూడా పదే పదే వాంతులు చేస్తున్నారు అన్నట్టయితే ఇవి డేంజర్ సైన్స్ అని చెప్పవచ్చును. అంటే ఈ దగ్గుతో పాటు ఈ వేరే డేంజర్ సైన్స్ అంటే ఫీవర్ కానీ, బ్రెత్లెస్నెస్ అంటే బ్రీతింగ్ ప్రాబ్లం కానీ, లేకపోతే ఏమి తీసుకోకుండా అన్ని వాంతులు చేస్తున్నట్లయితే అది ఒక డేంజర్ సైన్ కింద తీసుకుని వెంటనే డాక్టర్కి చూపించుకోవడం మంచిది.